행정정보 차관입니다. 수고하세요. 축하드립니다. 그러니까 어떻게 좀 첫 행보를 그렇게. 아니 그래도 그렇게 해서 설명하고 하는 게 좋잖아요. 간사 해가 문제가 제가 이제 좀 제가 볼게요. 축하드립니다. 고맙습니다. 그래요. 다음 봬요. 지금 대통령님께서 입장하고 계십니다. 앞에 먼저 국민의례를 하겠습니다. 모두 국기를 향해 주시기 바랍니다. 개의 선언과 함께 모두 말씀을 하시겠습니다. 네, 제29회 국무회의를 시작하겠습니다. 네, 모두 말씀을 하시겠습니다. 네, 우리 새로운 국무총리께서 참석하신 첫 번째 국무회의를 시작하게 됐습니다. 우리 총리님 환영합니다. 우리 박수 한번 드릴까요? 우리 국무총리께서 꽤 오랜 시간 청문회를 거쳐서 총리로 취임하시게 됐는데 앞으로 기대가 큽니다. 대한민국 국정을 총괄하시는 입장에 서게 되셨으니까 각별한 마음으로 최선을 다해 주시길 부탁드립니다. 우리가 국정을 하는 데 있어서 저는 세 가지 중요한 요소가 있다고 생각합니다. 첫째는 우리 국가 공동체를 안전하게 잘 지켜내는 것, 안보에 관한 책임이고, 두 번째는 우리 국가 구성원들 사이에 서로 존중받으면서 최소한의 공정한 규칙에 의해서 합당한 대우를 받게 할 내부 질서에 관한 책임이 있겠습니다. 세 번째는 그 구성원들이 지금보다는 훨씬 더 나은 삶을 살 수 있게 책임지는 민생에 관한 책임이 있다고 생각합니다. 총리를 중심으로 내각이 혼연일체가 돼서 지금 이 나라가 처한 각종의 위기들을 잘 이겨내시고 또 우리 국민들이 희망을 가지고 행복한 미래를 꿈꿀 수 있도록 최선을 다해 주실 것을 다시 한번 부탁드립니다. 오늘은 주말인데 급작스럽게 예정이 없는 국무회의를 하게 돼서 우리 국무위원 여러분들 갑자기 어디 일정 잡으셨다가 취소하고 뭐 그러시게 돼서 많이 불편하실 텐데 그럼에도 불구하고 함께해 주셔서 감사드립니다. 새로운 정부의 첫 추경인데 이번 추경은 지금 매우 어려운 국민 경제 상황을 고려해서 긴급하게 편성한 추경이기 때문에 하루라도 빨리 집행이 돼서 현장에 우리 국민들의 삶에 좀 마중물이 될 수 있도록 해야 되겠어서 이 주말에 갑자기 하게 됐습니다. 최대한 신속하게 집행될 수 있도록 각 관련 부처에서 최선을 다해 주시기 바랍니다. 지금 이제 폭염이 또 계속 이제 시작돼서 폭염에 따른 피해가 발생하지 않도록 또 확산되지 않도록 필요한 조치들에 최선을 다해 주시기 바랍니다. 그리고 지금 오늘 뭐 긴급 국무회의라서 좀 그러긴 한데 전에 제가 그 말씀 드렸나 모르겠는데
지금 안전에 관한 문제 중에 제가 산업재해 대책 얘기를 했나 안 했나 안 한 것 같아요. 전 세계에서 산업재해 발생률이 가장 높고 또 사망률도 가장 높아서 지금 노동부 어디 예, 노동부 차관입니다. 차관님. 네. 노동부만 할 일은 아니고 모든 관련 부처들이 다 함께 해야 될 일인데 산업재해 발생, 특히 사망사고 같은 중대재해 예방대책, 또 사후 책임을 확실히 묻는 대책, 이거를 좀 종합적으로 전 부처들 역할이나 이런 걸 전부 다 취합해서 지금 현재 있는 현재의 상황, 그 다음에 현재 할 수 있는 대책, 필요하면 제도를 바꾸는 입법 대책까지 전부 한번 총괄적으로 정리해서 한번 국무회의에서 보고해 주시기 바랍니다. 네, 그렇게 하도록 하겠습니다. 그렇게 하고 전에 국무회의에 이제 외청들도 또 주요 공기업들도 한번 보고를 받아보자라고 했는데 기업뿐만이 아니고 산하기관들도 기회가 되면 한번 스크린 한번 해보도록 하겠습니다. 네, 여기까지 말씀드리고 우리 사회는 우리 총리님께 넘기도록 하겠습니다. 네, 이후 회의는 국무총리께서 진행해 주시겠습니다. 먼저 인사 말씀 하시겠습니다. 네, 이재명 정부 초대 총리로 임명된 김민석입니다. 무거운 책임감을 느낍니다. 연속의 책임과 혁신의 책임이 공존하는 역사적 책임을 함께 우리 국무위원 여러분과 나누게 돼서 감사를 드립니다. 저는 대통령님의 국정 방향을 실현하는 참모장을 자임했습니다. 소통, 속도, 성과 이 세 가지가 저는 이재명 대통령님 국정의 핵심이 아닌가 이렇게 생각을 합니다. 함께 소통하면서 속도감 있게 성과를 낼 수 있도록 최선을 다하겠습니다. 감사합니다.